佇咧南北韓的邊境有一个號做牢房的建築物，過去就是用來關禁因為服務美軍去得著性病的慰安婦。毋過這間牢房這个月準備欲拆掉，就引起遮的女性不滿，認為應該愛予社會永遠會記得捌有這段傷痛的歷史。這馬𪜶嘛拍算欲去到美國來提起訴訟。建立這座已經荒廢的設施，讓外人小可看出伊簡單的處境的形式。這是南韓北部的東豆川市，過去用來提供駐韓美軍慰安婦感染性病了後關起來的收容所，駐韓美軍攏共叫做牢房。毋過當局決定，這個月就欲拆，開發做旅遊用途，引起倖存者不滿，認為應該保留落來，共世人講這個歷史的事實。 시켜놓고 그때는 우리를 어 잘라버리 그리고 무시하고 그랬는데 지금은 아주 뭐 그러니까 역사에서 지워버리려고 그러고 마지막 남은 걸 하나를 없애잖아요. 없애려고 그러잖아요. 駐韓美軍基地附近，佇過去捌發展出基地村，有誠濟服務美軍的商店佮俱樂部，也發展出南韓政府私底下允准為美軍提供性教育的慰安婦，其中有誠濟女性是被騙來賣入去駐地村，而且若感染性病了後就被關佇咧收容所內面，也就是牢房。尾仔南韓的經濟較好，基地村慢慢消失，毋過這个心內傷痛猶是佇咧。 여기 아침에 깨우더라고. 그래서 이제 다들 내려오래. 그더니 페니실린 주사를 맞히는 거예요. 그리고 미군이 성병에 걸렸을 때 어떤 여성과 그날 저녁을 보냈는지 확인을 하고 그 여성을 또 붙잡아 와서 수용하던 시설입니다. 2022年，南韓最高法院下令，政府應該賠償這陣慰安婦所遭受的性創傷。根據裁決，這陣慰安婦每一个人會當提著2270到5300美金換算台票，7萬3到17萬的賠償。毋過這對緩解𪜶的經濟困境無偌大幫助。這陣女性也拍算欲去美國進行訴訟。公視新聞陳慧琳編譯。